이게 없어요. 이게. 그리고 그 집도 연도 높이 따라서 감으로. 예, 환경에 따라서 이게 불 자체가 이제 조절이 되거든요. 그렇기 때문에 그거는 이제 이렇게 이제 왼쪽으로 하면 열리고 오른쪽으로 닫힌다 이것만 아시고 그리고 잘 얼음 생각 안 하고 밑에 손을 봐요. 그러면 열린단 말이에요. 손가락이 들어가다 보니. 예. 구멍이 있어요. 구멍이. 어떤 게 조절하는 거예요? 앞에. 아. 좀 닫히고 그냥 더 불이 나가지고 그냥 불이 가버리면 확 올라오고. 이거 손가락 넣으면 같이 나가요. 그렇게 해서 이제 이렇게 하시면 그리고 이게 뭐 이렇게 해놓고 집에 가시면 아무 상관없어요. 아 이거 뭐 불편하고 나서 만약에 그냥 뭐 이거 거기다가 뭐 집에 불 이 정도 같으면 이거 무슨 용이에요, 이거? 네? 이거 뭐예요? 고구마. 고구마. 싹 그냥 이렇게 틀어버리고 네. 이렇게 풀어버리고 이제 청소기 빨아버리고 여기다 이제 뭐 그 나가에 가져가면 서된 그냥 그 조그만한 거 용기 네. 그런 거 하나 딱 사서 이렇게 이제 이렇게 딱 놔놓고 안 그러면 여기다가 이제 그걸 따서 이제 콩작을 예. 자갈을 쫙 가서 보고 이제 내 같은 데 그거 사서 딱 넣으면 기가 아, 막히다. 콩자갈. 네. 아, 좋은 거 알려주셨네. 그러고 나서 이제 고구마 또 계란도 그냥 이렇게 딱 이렇게 넣으면요 완전 공기라는 거예요 공기라. 그럼 여기로는 열기가 안 올라요? 혹시 여기 와요? 가기면 가는데 뭐 사람이 손대가지고 돌이 막 뜨겁다 이 정도는 안 가요. 아, 나는 여기다가 열이 올라오면 여기다 주전자 근데 올려서 올려 들면 그 대리석이 안 돼. 대리석이기 때문에. 그렇게 열이 올라오는 사람 여기 다 그래서 나는 사장님 내가 그랬어 여기로 열이 나와갖고 여기를 다 망가뜨리니까 여기를 내가 뭘 타일을 막자 안 된다 막 그래 걱정을 처음에 했거든. 사올 때 절대 그냥 벽지만 바라라 나한테 그러셨어. 근데 내가 혼자 걱정했어요 많이 이거 해놓고 아우 여기 다 망가지면 어떡해 그러니까 이제 저 안에 저기 화실에 이게 우리 그냥 조금 있으면 자꾸 이제 화실 저기 이제 끓음이 내벽돌에 네. 시커멓게 끓음이 생겨요. 아, 그거야 뭐 해서 끓음이 생겼다가 네. 열이 자꾸 나버리잖아요. 네. 그럼 다시